దేవునికి స్తోత్రం. మీకు అందరికీ కూడా నా యొక్క శుభాభివందనాలు తెలియజేస్తున్నాను. ప్రియ దేవుని సంగమ, అనుదిన ఆత్మీయ ఆహారముగా ఈరోజు దేవుని యొక్క వాక్కు, రోమీయులకు రాసిన పత్రిక 4వ అధ్యాయము 25వ వాక్యము. ఆయన మన అపరాధముల నిమిత్తము అప్పగింపబడి మనము నీతిమంతులముగా తీర్చబడుటకై లేపబడెను. హల్లెలూయా. దేవునికి స్తోత్రం. మన అపరాధముల నిమిత్తము అప్పగించబడి నీతిమంతులుగా తీర్చుటకు లేపబడెను. హల్లెలూయా. దేవునికి స్తోత్రం. అపరాధం అంటే ఏంటి? అపరాధము అంటే చెయ్యొద్దు అన్న పని చేయడమే అపరాధము లేదా అతిక్రమము. దీనివల్ల సమాధానం పోతుంది, దీనివల్ల జీవము కోల్పోతాము. అపరాధములు చేయటం వల్ల సమాధానమును జీవమును కోల్పోవడం జరుగుతుంది. చెయ్యొద్దు అన్న పని, దేవుడు చెయ్యొద్దు, ఈ పని చెయ్యొద్దు అన్నాడు. ఏ పని చేయొద్దు అని చెప్తున్నాడు? ఆదాముకు చెప్తారు ఏమని అంటే, ఆ మధ్యలో ఉన్న పండును తినొద్దు, ఆ పని చెయ్యొద్దు అని చెప్పినాడు. కానీ ఆదాము, అది ఎవరు ప్రేరేపించినా, అవ్వ తెచ్చిచ్చినా, అవ్వను సైతాను ప్రేరేపణ చేసిన, ఏదేమైనప్పటికీ కూడా చెయ్యొద్దు అన్న పని చేయటము ఏదైనా తోటలో జరిగింది. అదే అపరాధము లేదా అతిక్రమము అని అంటారనమాట. ఇలా ఒక్క మనుషుని వల్ల పాపము ప్రవేశించింది. పాపము ద్వారా ఏం ప్రవేశించింది లోకంలోకి అంటే మరణము ప్రవేశించింది. అలాగే ఒక్క మనుషుని యొక్క విశ్వాసము ద్వారా, ఒక్క మనుషుని యొక్క విధేయత ద్వారా, ఒక్క మనుషుని యొక్క నీతి ద్వారా నిత్య జీవము మనందరికీ కూడా అనుగ్రహించబడింది. ఆ ఒక్క విధేయుడే యేసుక్రీస్తు వారు. ఆ యేసుక్రీస్తు వారు నీ యొక్క అపరాధముల కొరకు, మనందరి అపరాధముల కొరకు ఆయన అప్పగించబడినాడు. అప్పగించబడిన ఆ యొక్క యేసయ్య విధేయుడై, దేవుని యొక్క ప్రణాళికకు విధేయుడై, అప్పగించబడిన యేసయ్య విధేయుడై ప్రణాళికను నెరవేర్చి ఆ యొక్క లోకంలోకి ప్రవేశించినటువంటి ఆ యొక్క మరణమును తొక్కివేసి జయించి జయశీలుడుగా నీతిమంతుడుగా నిన్ను నన్ను తీర్చడానికే ఆయన లేపబడినాడు. జయించి ఆ జయ జీవితమును నీకు అనుగ్రహించి ఆయనకున్న నీతిని వస్త్రముగా నీకు ధరింపజేయటకే, నీతిమంతులముగా తీర్చబడుటకై ఆయన పునరుద్ధానుడై లేచినాడు. మరణమును జయించిన జయశీలుడుగా లేపబడినాడు. ఆయన మరణమును తొక్కివేసినాడు. మరణమా నీ ముల్లెక్కడ, మరణమా నీ విజయం ఎక్కడ అని మరణమును సవాలు విడిచి 3 రోజుల తర్వాత మరణమును జయించి తిరిగి లేచిన ఏకైక దేవుడు. అంతేకాదు, అందరూ గొప్ప గొప్ప దేవుళ్ళుగా పిలువబడిన వాళ్ళు, గొప్ప గొప్ప మహానుభావులు అందరూ కూడా చనిపోయి పాతిపెట్టబడి ఆ తర్వాత లేచినా కూడా మళ్ళీ తిరిగి చనిపోయినారు. కానీ ఒక్క యేసుక్రీస్తు వారు మాత్రమే, ఆయన చనిపోయి ఆయన పాతి పెట్టబడి 3 రోజుల తర్వాత తిరిగి లేచి ఆయన సమాధి ఇప్పటికీ సజీవ సాక్ష్యంగా తెరవబడే ఉంది. హల్లెలూయా. దేవునికి స్తోత్రం. కేవలము నిన్ను నన్ను నీతిమంతులముగా తీర్చబడటానికి ఆయన లేచినాడు. ఇంకా ఈ రోజున అపరాధములను మోస్తూనే, అపరాధముల నిమిత్తం అప్పగింపబడిన యేసయ్య దగ్గర విధేయుడుగా ఒప్పుకొని ఆయన నీతిని పొందుకోవాల్సిన నీవు, ఆయన లేపబడినటువంటి ఆ కార్యము, ఆయన మరణంను జయించి లేచినటువంటి ఆయన యొక్క పునరుద్ధాన కార్యంలో నీకు అర్థం కాకుండా ఉంది. ఇంకా పాపములతో అపరాధములతోనే చచ్చిన వారిగా బ్రతుకుతా ఉన్నారు. అవిధేయత అనేటువంటి ఆత్మచేత మీరు దేవునికి దూరంగా ఉంటున్నారు. యేసయ్యను నమ్మిన బిడ్డలారా, ఇదిగో నీ అపరాధము క్షమించబడిందని, ఆయన నీతి నీ మీద ఉందని,
ఆయన లేపబడినాడు. రేపొద్దున నీవు కూడా లేస్తాను నిరీక్షణ కలిగినటువంటి విశ్వాసముతో, నిరీక్షణతో, విశ్వాసముతో నువ్వు ఆత్మీయ యాత్రను కొనసాగించుకోవాలి. ప్రియ దేవుని సంగమా, దేవుడు గొప్ప దేవుడై ఉంటున్నాడు. ఆయన అప్పగించబడినాడు. తిరిగి అప్పగించబడిన ఆ యొక్క మరణమునకు అప్పగింపబడినాడు, తిరిగి లేచినాడు. నువ్వు కూడా నీ పైన రెండవ మరణము ఏలుబడి చేయకుండా నువ్వు క్రీస్తు యొక్క నీతిని నువ్వు వస్త్రముగా ధరించి నువ్వు కూడా పునరుద్ధానములో నువ్వు పంచుకోవాలని దేవుడు కోరుకుంటున్నాడు. ఈ రోజున ఈ యొక్క వాక్యమును మనకు అనుగ్రహించినాడు. విశ్వాసముంచు. తీర్చబడుటకయే ఆయన ఆ కార్యం చేస్తున్నాడు. కనుక ఇంకా నాలో ఏం నీతి ఉంది, నాలో ఏమి ఇంకా నేను దేవుని బిడ్డను కాదు, నేను ఇంకా సైతానికి సంబంధించిన వాళ్ళమే, ఇంకా సైతానే నా దేవుడు, ఈ లోకం ధనము ధాన్యాలే నాకు శాశ్వతం, నా కడుపే నాకు దేవుడు అనుకుంటూ తిరుగుతా ఉన్నావేమో. పరీక్షించుకో. నీ దేవుడు చేసిన కార్యమును నిత్య జీవం పొందుకోవడానికి చేసినాడు. అది పొందుకోవాలని ఆయనకి ఏ పక్షపాతం లేదు, ప్రభువుకు పక్షపాతం లేదు. ఎవరైతే ఆసక్తి కలిగి ఆయన సన్నిధిలో వెతుకుతారో ఆయన అందరికీ కనపడే దేవుడై ఉంటున్నాడు. కనుక విశ్వాసం ఉంచి నీతిమంతులుగా తీర్చబడి దేవుని సన్నిధిలో మీరు అందరూ కూడా వర్ధిల్లుదురుగాక. ఆమేన్. చిన్న ప్రార్థన చేసుకున్నాం. యేసయ్య నీకు వందనాలు అయ్యా. నిజంగా ప్రభువా, నిన్న ఈ వాక్యమును నాయన బట్టి స్తోత్రాలు నాయన. నీతిమంతులముగా మార్చడానికి నువ్వు వచ్చావయ్యా మమ్మల్ని. అయ్యా నీకు వందనాలయ్యా. నీకెన్ని థ్యాంక్స్లు, నీకెన్ని కృతజ్ఞతాస్తుతులు చెల్లించిన తక్కువే ప్రభువా. మమ్మల్ని ఎంతో ప్రేమించావు. మా పాపములకు మమ్మల్ని అప్పగించలేదు ప్రభువా. నువ్వు మా పాపముల నిమిత్తం, అపరాధముల నిమిత్తం అప్పగించబడి పునరుద్ధానుడవై ఒక నిరీక్షణను, నీతిని మాకు అనుగ్రహించావు. ఇంత గొప్ప దేవునికి నాయన మేమేమి ఇవ్వలేం ప్రభువా. నీ కొరకు బ్రతకడానికి అంచెలంచెలుగా ఆత్మీయంగా ఎదుగుతూ ప్రభువా విన్నవారందరూ కూడా ఒక నిరీక్షణ కలిగి ముందుకు సాగే కృపను దయచేయండి. శ్రమలైనా, ఇబ్బందులైనా, కష్టాలైనా, కన్నీళ్ళైనా అయ్యా నీవు ఏ విధమైనటువంటి జీవితాన్ని జీవించావు అలాంటి జీవితాన్ని జీవిస్తూ నిన్ను మహింపరుస్తూ, నిన్ను ఘనపరుస్తూ నాయన నీ కొరకే బ్రతికే కృప ప్రతి బిడ్డకు దయచాల్సిందిగా, మరి నిత్య జీవం పొందుకునే కృప దయచాల్సిందిగా యేసు పరిశుద్ధ నామములో అడుగుతున్నాం మా తండ్రి. ఆమేన్, ఆమేన్, ఆమేన్. యేసు రక్తమే జయం, సిలువ రక్తమే జయం. యేసు నామానికి సంపూర్ణ విజయం కలుగును గాక. ఆమేన్, ఆమేన్, ఆమేన్. గుడ్ మార్నింగ్. ప్రైజ్ ది లార్డ్. దేవుడు మళ్ళీ దీవించును గాక. ఆమేన్.